नमस्ते वेलकम टू केटीवी तेलुगु दिस इज अपूर्वा ई कार्यक्रमानि मीकु समर्पिस्तुन्नवारु के मोटार्स ऑथराइज्ड डीलर्स ऑफ फोर्स मोटार्स इन तेलंगाना उम्मडी प्रकाशम जिल्लालो राजकीय मारुतोंदि माजी मंत्री ओंगोलु एम्मेल्ये बालिनेनी श्रीनिवास रेड्डी अलियास वासु टीडीपी लो चेरडं खायमैपोयिंदि जगन आपिना आयन आगे परिस्थिति कनिपिंचडं लेदु स्वयंगा टीडीपी जातीय प्रधान कार्यदर्शि नारा लोकेश आयनकु हामी इच्चारु अनि चेबुतुन्नारु ई परिणामं प्रकारं जिल्लालो लोकेश पर्यटन मोत्तानिकि हाईलैट गा चेप्पोच्चु राजकीय अंटे अवकाशान्नी वेतुक्कोवडं अधिकारंलो उंडटं अधिकारानिकी वस्तुंदि अनुकुन्ना पार्टीलोकी मुंदे वेल्लिपोवडं आ दिशगा पदवुलनु सुस्थिरं चेसुकोवडं वासु कूडा इप्पुडु अदे चेयबोतुन्नारु अन्नट्लु भावించాలి पैगा वासु टीडीपीलो चेरडं अंटे उम्मडि प्रकाशं जिल्ला मोत्तं तेलुगु तम्मुळ्ळकु अनुकूलंगा मारडमे अनि अनुकोवालि इप्पटिके गोड मीद पिल्ललु उन्न नेतलु टीडीपी वैपु दूकेंदुकु रेडी अयिनट्लुगा भावించక తప్పదు नारा लोकेश योगलं पादयात्र रायलसीमा नेल्लूरु जिल्लालो मुगिंचुकुनी प्रकाशंलोकी एंटर अयिन वेंटने काकपुट्टिंचारु अप्पटिके कनीसं मुग्गुरु नेल्लूरु पेद्दारेड्लु टीडीपी वैपुकु वच्चेसि आया नियोजकवर्गाल्लो लोकेश कु घन स्वागतं पलिकारु प्रकाशंलोनु रेस्पान्स अपूर्वंगा उंदि इसकेस्ते रालनंत जनं कनिपिस्तुन्नारु प्रति नियोजकवर्गंलोनु स्थानिक एम्मेल्येलपै लोकेश ओ रेंज लो फैर अवुतुन्नारु कनिगिरि एम्मेल्ये मधुसूदन यादवकु मनीशोधन अनि पेरु पेट्टारु मनीशोधन इंटिकी पंपे टाइम वच्चिंदनी लोकेश प्रकटिंचारु मार्कापुर एम्मेल्ये नागार्जुन रेड्डी सोदरुलु बावमरुदुलु दोचुकुंटुन्नारन्नारु संतनोतलपाडु एम्मेल्ये सुधाकर बाबु अराचकालु पेरिगिपोयायनि आयन्नु तरिमिकोट्टे टाइम वच्चिंदनि लेक्क चेप्पारु निजानिकि कंदुकूरु नियोजकवर्गं गुंडा उम्मडि प्रकाशं जिल्लालोकि अडुगुपेट्टिन लोकेश स्थानिक एम्मेल्ये महिदर रेड्डिपै एलांटि विमर्शलु गुप्पिंचलेदु वैसीपी प्रभुत्वान्नि विमर्शिंचारे तप्प महिदर रेड्डिनि एमी अनलेदु चंद्रबाबु पर्यटन संदर्भंगा तोक्किसलाट जरिगी 8 मंदि चनिपोते अप्पुडु टीडीपी पै महेंदर रेड्डी एलांटि आरोपणलु चेयलेदु पैगा बाधितुलकु सहाय पडटंलो टीडीपी चोरव चूपिंचिंदि अनि महेंदर रेड्डी तन अनुचरुल वद्द अन्नारट महेंदर रेड्डी टीडीपीलो चेरेंदुकु चोरव चूपुतुन्नारु अनि अंदुके लोकेश आयनपै एलांटि विमर्शलु चेयलेदु अनि चेबुतुन्नारु टिकेट हामी इस्ते महेंदर रेड्डी टीडीपीलो चेरेंदुकु सिद्धंगा उन्नट्लु समाचारं इक प्रकाशं जिल्ला केंद्रं ఒంగోలు నియోజకవర్గం ఎమ్మెల్యే అయిన మాజీ మంత్రి వాసు విషయంలోనూ లోకేష్ ఎలాంటి కామెంట్లు చేయడం లేదు ఒంగోలులో పర్యటించినప్పుడు జగన్ ను విమర్శించారే తప్ప బాలినేనిని ఒక్క మాట కూడా అనలేదు అందుకు చాలా కారణాలే ఉన్నాయి బాలినేని ఇప్పుడు జగన్ కు దూరం జరగడం ఒక వంతు అయితే టీడీపీలోకి చేరేందుకు రెడీ కావడం రెండో వంతు వాసును పార్టీలోకి ఆహ్వానించేందుకు లోకేష్ ఇష్టపడుతున్నారు ప్రకాశం జిల్లాలో కమ్మ సామాజిక వర్గం ఓట్లు ఎక్కువ దానికి రెడ్డి సామాజిక వర్గం ఓట్లు కూడా చేరితే ప్రకాశాన్ని స్వీప్ చేసే వీలుంటుంది అని లోకేష్ లెక్కలేసుకుంటున్నారు అయితే ఒంగోలు ఎమ్మెల్యేకు టికెట్ ఇవ్వలేము అని టీడీపీ పెద్దలు చెబుతున్నట్లు సమాచారం ఒంగోలు లోక్సభ స్థానం లేదా వేరే ఏదైనా ఎమ్మెల్యే టికెట్ తీసుకోవాలి అని అందుకు అంగీకరిస్తే ఎప్పుడైనా పార్టీలోకి రావొచ్చును అని టీడీపీ వర్తమానం పంపినట్లు చెబుతున్నారు బాలినేని టీడీపీలో జాయిన్ అయితే వైసీపీకి గడ్డు కాలమేనని చెప్పాలి ఉమ్మడి ప్రకాశంలో మొత్తం 12 అసెంబ్లీ నియోజకవర్గాలు ఉన్నాయి అందులో కొండపి ఎమ్మెల్యే డాలా బాలవీరాంజనేయ స్వామి పర్చూరు ప్రజాప్రతినిధి ఏలూరు సాంబశివరావు అద్దంకి ఎమ్మెల్యే గొట్టిపాటి రవికుమార్ టీడీపీకి చెందినవారు టీడీపీ తరఫున గెలిచిన చీరాల ఎమ్మెల్యే కరణం బలరామకృష్ణమూర్తి తర్వాత వైసీపీలో చేరారు మిగతా వారంతా వైసీపీ నుంచి గెలిచిన వాళ్లే కావడం విశేషం ప్రకాశం జిల్లాలోని ప్రతి నియోజకవర్గంలో వైసీపీ ప్రభుత్వం పట్ల స్థానిక వైసీపీ ఎమ్మెల్యేలు నేతల పట్ల తీవ్రమైన వ్యతిరేకత ఉంది పార్టీ ఎమ్మెల్యేలు లేని చోట్ల స్థానిక వైసీపీ నేతల రౌడీయిజం పెరిగిపోయిందన్న ఆరోపణలు వినిపిస్తున్నాయి బాలినేని టీడీపీలో చేరితే సైకిల్ పార్టీకి ఇవన్నీ అవకాశాలుగా మారుతాయని చెబుతున్నారు నిజానికి వాసు ఒక ఆర్గనైజర్ 5 సార్లు ఎమ్మెల్యేగా గెలిచిన ఆయన వెంట ఎప్పుడూ 10 మంది నేతలు ఉంటారు ప్రకాశం జిల్లాలో 4-5 దగ్గరికి వైసీపీ టికెట్లు ఇప్పించిన ఘనత కూడా ఆయనదే వారంతా బాలినేని వెంట టీడీపీలోకి నడిచినా ఆశ్చర్యపోవాల్సిన పని లేదు
వాసు టీడీపీలో చేరితే మొదటగా వైసీపీని దెబ్బకొట్టే నియోజకవర్గంలో ఒంగోలుతో పాటు చీరాల పర్చూరు ఉంటాయని లెక్కలేసుకుంటున్నారు. చీరాల మాజీ ఎమ్మెల్యే ప్రస్తుతం పర్చూరు వైసీపీ ఇన్‌చార్జ్ ఆమంచి కృష్ణమోహన్ సోదరుడైన ఆమంచి స్వాములు జనసేనలో చేరడం అధికారిక పార్టీకి పెద్ద ఇబ్బందిగానే భావిస్తున్నారు. టీడీపీ జనసేన పొత్తు తరపున స్వాములను చీరాలలో నిలబెడతారు అని వార్తలు వస్తున్నాయి. అదే జరిగితే గనక బాలినేని ఆశీస్సులు స్వాములకు ఉంటాయని ప్రత్యేకంగా చెప్పాల్సిన పని లేదు. అదే నియోజకవర్గంలో వైసీపీ తరపున సిట్టింగ్ ఎమ్మెల్యే కరణం బలరాం లేదా ఆయన కుటుంబంలో ఒకరు పోటీ చేసే అవకాశం ఉంది. అయితే టీడీపీ కేడర్తో పాటు సామాన్య ప్రజలు కూడా కరణం బలరాంపై కోపంగా ఉన్నారు. గెలిచిన తరువాత పార్టీని వదిలేశారు అన్న ఆగ్రహం వారిలో కనిపిస్తోంది. దానితో ఆయన్ను ఓడించి తీరుతాము అని అంటున్నారు. మరోపక్క పర్చూరు ఇన్ఛార్జిగా ఆమంచి కృష్ణమోహన్ అదే నియోజకవర్గం నుంచి పోటీ చేసే ఛాన్స్ ఉంది. కాకపోతే పర్చూరులో బాలినేనికి సొంత కేడర్ కొంత ఉంది. పైగా ఇటీవలే బీజేపీ రాష్ట్ర శాఖ అధ్యక్షురాలిగా బాధ్యతలు చేపట్టిన దగ్గుబాటి పురంధేశ్వరి కూడా కమలం పార్టీ తరపున పర్చూరులో పోటీ చేయబోతున్నారు అని తెలుస్తోంది. ముక్కోణ పోటీలో పర్చూరు టీడీపీ ఖాతాలో పడే అవకాశాలున్నాయని అంచనా వేస్తున్నారు. ఇప్పటికే కందుకూరి ఎమ్మెల్యే మానుగంటి మహిదర్రెడ్డి టీడీపీలోకి రావడం ఖాయమైంది. చంద్రబాబును విమర్శించాలని వైసీపీ అధిష్టానం నుంచి ఆదేశాలు వచ్చినా ఆయన అలాంటి పనేమీ చేయకుండా నేను మీ బ్యాచ్ అంటూ సైకిల్ పార్టీకి సంకేతాలు పంపుతున్నారు. ఇక సంతనోతలపాటు సుధాకర్ బాబుకు ఎదురుగాలి వీస్తోంది. నియోజకవర్గంలో కబ్జాల పర్వానికి ఆయన తెరతీసి చాలా రోజులైంది. ఎమ్మెల్యే మద్దిశెట్టి వేణుగోపాల్ కూడా ఫ్యామిలీ కరప్షన్కు పెట్టింది పేరు. 100 ఎకరాలు కబ్జా చేశారన్న ఆరోపణలు ఉన్నాయి. అక్కడి వైసీపీలో ఓ వర్గం ఆయన్ను ఎప్పుడు దించేద్దామా అని ఎదురుచూస్తోంది. బాలినేని నాయకత్వంలో పనిచేసేందుకు దర్శి వైసీపీ రెబల్స్ సిద్ధంగా ఉన్నారు. వాసు ప్రత్యేకంగా దృష్టి పెట్టబోయే నియోజకవర్గాల్లో ఎర్రగొండపాలెం ముఖ్యమైనదిగా చెప్పాలి. అక్కడి ప్రతినిధైన మంత్రి ఆదిమూలపు సురేష్ అంటే బాలినేనికి అసలు గిట్టడం లేదు. తనను మంత్రి పదవు నుంచి తొలగించి అదే జిల్లాలో సురేష్ను కొనసాగించడం ఆయనకు కోపంగా ఉంది. పైగా ఇటీవల సీఎం మార్కాపురం పర్యటన సందర్భంగా ఏర్పడిన ప్రోటోకాల్ వివాదంలో బాలినేని అగ్గిమీద గుగ్గిలమయ్యారు. హెలీప్యాడ్ వరకు మంత్రి కారులో వెళ్తే తనను నడిపించారని ఆయన గురుగా ఉన్నారు. ఈ విషయంలో సీఎం జగన్ స్వయంగా పిలిపించి మాట్లాడినా బాలినేని సంతృప్తి చెందలేదు. సురేష్ ఎలా గెలుస్తారో చూస్తానన్న రేంజ్లో బాలినేని మాట్లాడుతున్నారని ఆయన సన్నిహితులు అంటున్నారు. జగన్ను తప్పితే ఎవరినీ కూడా లెక్క చేయము అనే తత్వం బాలినేనికి ఉంది. ఒంగోలు తన అడ్డా అని ఆయన నిత్యం చెప్పకనే చెబుతూ ఉంటారు. పైగా ఉమ్మడి ప్రకాశం జిల్లా రాజకీయాల్లో వైవి సుబ్బారెడ్డి జోక్యం మితిమీరిపోయింది అని వాసు చాలా రోజులుగా మదనపడుతున్నారు. ఆ విషయంలో కక్కలేని మింగలేని పరిస్థితి ఉంది. దానితో పార్టీ మారడమే కరెక్టు అన్న అభిప్రాయానికి వాసు వచ్చేశారు అని చెబుతున్నారు. ఇక ముహూర్తం పెట్టడం ఒక్కటే మిగిలింది అని బాలినేని అనుచరులు చెబుతున్నారు. పైగా జిల్లాలోని బీసీ వర్గాల్లో కూడా బాలినేనికి మంచి పట్టుంది. ఆయన మారితే వాళ్లు కూడా మారతారు. బాలినేని చేరితే ప్రకాశం జిల్లాలో టీడీపీకి పూర్తి అడ్వాంటేజ్ రావడం ఖాయం. చూసారు కదా వ్యూవర్స్, ఇలాంటి ఇంట్రెస్టింగ్ పొలిటికల్ అప్డేట్స్ కావాలి అనుకుంటే ఇప్పుడే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.